안녕하세요, 순수입니다. 오늘은 제가 애깨가 아닌 마크입니다. 게스트는 바로 오렌지입니다. 야, 인사해. 내려와서 인사해. 안녕하세요. 오렌지입니다. 하이. 오늘은 뭐하냐, 마크루? 오늘은 바로 치사한 달리기 게임이야. 내가 마침 그 꼼수를 봤지. 낄낄낄. 아, 그래? 그제. 그럼 방법은 아는 거야? 그래도 다시 설명해 줄게. 쳇. 방법은 가짜 남의 달리기 길을 만들어 다이아 블럭까지 못 가도록 방해하는 장애물을 만드는 거지. 그리고 표지판으로 규칙을 하나씩 해 하면서 또 가르쳐주지. 뭐 넌 알지만. 그래, 알겠죠. 시작하자고! 예! 그래. 호쩌쩌쩌쩌. 빨간색 넘어오는 거 아니야. 여기서부터 시작하는 거야. 그리고 남의 거는 보면서 해도 돼. 아니야, 이거 병 먹어야 되는데. 어떡하지? 잠시 미쳤. 야, 안 되겠음. 제가 막아드리죠. 다 만들고 부수자고, 다 만들고 그냥 넘어오자고 였대요. 아, 그럴까요? 좋아요. 그때 생존으로 바꾸면 되잖아요. 바꾸는 것 좀 도와주시오. 뭘 도와달라는 것이오? 빰빰빰. 지금 렉이 조금 걸리는데. 됐다. 호또또또또또 호또또또또또 호또또또또또또. 병 만들기. 헛. 됐다. 야, 됐다. 이쪽으로 넘어가. 야, 우리 서로 바꿔서 해야죠, 바꿔서. 아, 그렇군요. 죄송합니다. 자, 이제 넣고 준비 시작하면 만드는 거예요. 네, 이미 시작이에요. 쳇. 어떻게 만들어주지? 어떻게 만들어주지? 가리세요. 하하하하하하하. 뭘 하지? 내가 뭘 했다. 이거 왜 뚫어져 있지? 너는 충분히 깰 수 있다. 이건가? 아닌가? 뭐지? 고민 중인 1인. 야, 내가 블럭 부술 거거든? 와, 너무했다, 이분. 야, 나도 된다. 야, 나는 안 돼. 난 점프 못하는 거 니 알잖아. 알겠습니다. 이건 안 할게요. 나도 니 좀 봐준다고 점프맵 안 할락 했는데, 진짜. 저 부수고 있어요. 안 되겠다. 저는 일어서 했어요. 야, 옆에 보지 마. 나 뚫었어. 뭐 설치하려고. 아니다. 꼭 이렇게 할 필요가 없잖아. 뭘 만들지? 솔직히 이거 못 깨면 안 됩니다, 이거 님. 님은 이거 못 깨시면 안 돼요. 또 여기서 그 발사기로 뭐예요? 예? 발사기 이름.
발사기요? 몰라요. 드로퍼인지 뭔지 모르겠어요. 저는 드로퍼 꺼내서 하고 있어요. 뭐지? 똑같이 생각하는 건가? 에이 설마. 에이 설마. 나는 드로퍼인지 실험을 해보겠다. 나도 안 보인다 이거. 나도 안 보여. 어떡해. 나도 안 보여. 뭐야 이거. 아 나도 유리 하면 되겠나? 이건 머리가 좋아야 통과할 수 있을 듯. 나 이거 뭔가 망한 듯한데. 뭐지? 진짜. 왜? 요. 근데 찍고 있는 거 맞아요? 네, 찍고 있어요. 아주 조용조용하. 만드는 거 시간이 오래 걸려요, 이게 꽤. 뭐지? 왜 발사가 안 되지? 발사 되네. 근데 이게 병으로 주네? 안 되겠다. 이게 아니야. 님, 제가 따르게 만들어 드릴게요. 너는 내가 진짜로 못 건너게 만들 거야. 아직 안 만드는데 생각하기에 되게 웃기다. 뭐야? 진짜 짜증나. 계속 나가죠. 뭐라고? 계속 나가진다고 이게 자동으로.
자, 여러분, 저는 일단 다 완성했고요. 이 너무 웃기지 않습니까? 뭐야, 여기 왜 파져 있어? 누가 팠어? 내가 실수를 했는데. 다시 설치하면은 돼. 여기는 보면은 몬스터들이 아니고요. 이상한 놈들이 막 있어요. 아, 여기에다 딴 놈들도 소환할까? 푸샤. 소환할 수 있겠다. 잘 죽어. 응? 내가 왜 여기 와서 아, 진짜! 렉 걸리겠다. 아우, 렉 걸렸다. 이거 부수는 것도 일이다. 근데 이거 만들었어요? 네, 제가 만들었어요. 왜요? 안 만든 것 같아요. 아니, 잘 만들었길래요. 만든 거 아니고요. 이거는 이거 제가 만들었어요. 야, 다른 건 괜찮은데 네 스킨이 이상해 보여. 괜찮아, 스킨 가지고 뭐라고. 그쵸? 네. 이게 제 버전은 버그 같은 렉도 많이 걸려가지고. 다 했어요? 기다려봐요. 저 하늘에서 보고 있어요. 일단 자기 편으로 가세요. 예. 난 뭐 여기서 기다리지 뭐. 일단 저 먼저 규칙 만들어도 될까요? 네. 됐다. 됐다. 다 하셨어요? 네. 자, 그러면은 넘어갑시다. 풀어요. 네, 풀게요. 잠시만요. 저 풀어야겠다. 아, 까먹고 안 풀었다. 벌써부터 풀고 있어. 뭐야? 저기요, 살려주세요. 안 살려줘요. 벌써 많이 가셨네. 시작하기 전에 제가 한번 볼려 했는데 아, 진짜 너 왜 또 변경해? 제가 바꿀 거예요, 이제. 됐죠? 예, 처음부터 시작하세요, 그러면. 시작했어요? 네, 저 시작하고 있어요. 이거 누가 끝까지 갈 때까지 하는 거예요. 끝. 이걸 어떻게... 잠시만, 뭐야?
깼어. 아 잠시만, 너 어떻게 풀었어? 아니 너는 이거 어떻게 가? 너가 한번 풀어봐. 그니까 못 가게 만들라 했잖아 내가. 왜 너는 가기면 갈 수 있게 만들었니? 그니까 그게 잘못이지. 아, 안 해. 안 해. 안 할 거야, 씨. 나갈 거야? 나가기는 무슨. 미안해. 아 근데 다음 판을 만들 수가 없네 이러면. 안 그래? 맞지. 아, 다시 깔고 오세요. 이거 못 가는데. 아니, 그럼 제가 해요. 아니 왜냐면 저는 이게 깔 수 있다면은 깔 수 있는데 제가 그게 오류 발생이라 하면서 안 돼요. 그 까는 거 있잖아요. 마크스토어. 그럼 제가 할게요. 얘 나가세요. 제가 님 맵 들어갈게요. 갑자기 변경된 맵이. 너무 빡쳤어. 아니 순간적으로. 솔직히 이런 거면은 쉽게 풀 수 있어. 마인애플님은 그거 빼내서 했잖아. 그러면 나는 시간이 많이 걸릴 것 같아서 나는 부수고 갔어. 이런 거는 머리를 써서 풀 수는 있어요. 제 거는 머리 풀어서 쓸 수가 없어서. 아니. 연산자 해놓으세요. 근데 이게 왜 안 돼? 터치가 안 돼, 검색하는 거. 너도 오류 걸린 거야. 그럼 다시 삭제했다가 해야지. 나 삭제다 해도 안 됐어. 그럼 야생할까요? 네, 갑자기 치사한 거에서. 자, 그럼